జాబ్ ఎక్కినాక మన పెద్ద తప్పేం తెలుసా? లెర్నింగ్ స్టాప్. లెర్నింగ్ మొత్తం బంద్. ఒక్క పుస్తకం ఒకటి చదవడు ఎవడిగా జీవితంలో. ఒక్క పుస్తకం కూడా మళ్ళా చదవకుండా 25 సంవత్సరాల నుంచి 60 సంవత్సరాలు 70 సంవత్సరాల దాకా బతికితే ఎట్లా డెవలప్ అవుతావు భయ్? ఎట్లా డెవలప్ అవుతావు నాకు అర్థం కాదు. 30 నుంచి 46 100 మంచి ఖతర్నాక్ ఫేమస్ పుస్తకాలు ఉన్నాయి వరల్డ్లో. చాలా ఉన్నాయి, వేల పుస్తకాలు, ఒక 100 పవర్ఫుల్ పుస్తకాలు. వాటిని ఏమంటారు తెలుసా? మీ అందరికీ చెప్తున్నా మళ్ళొక్క పాయింట్ అందరికీ, సొసైటీకి. మోటివేషనల్ పుస్తకాలను సెల్ఫ్ హెల్ప్ బుక్స్ అంటారు. ఏమంటారు? గట్టి చెప్పుండి. రిచ్ డాడ్ పూర్ డాడ్, మాంక్ హూ సోల్డ్ హిస్ ఫరారీ, అల్కెమిస్ట్, 7 హ్యాబిట్స్ ఆఫ్ హైలీ ఎఫెక్టివ్ పీపుల్, హౌ టు విన్ ఫ్రెండ్స్ అండ్ ఇన్ఫ్లుయెన్స్ పీపుల్, క్వశ్చన్స్ ఆర్ ది ఆన్సర్స్. ఇట్లా ఒక 30-40 పుస్తకాలు చదివిన తర్వాత పరేషాన్ అయిపోయినారే, చిన్నప్పుడు ఎందుకు చెప్పలేదు ఇవన్నీ.